應。鏡頭來去土耳其，土耳其的總統大選佮國會大選5月14就欲轉票。對3月份以來，民調攏顯示反對黨的候選人贏現任的總統土耳其的總統埃爾多安有贏小可，贏面較大。埃爾多安有可能會輸去。啊，若佇選舉進前的造勢，雙方攏有提出政策，欲請民眾來支持。毋過候選人總共票數無過半，5月28就愛閣舉辦第二輪的投票。 Diyorlar sizi biraz geriye doğru geçin. 土耳其左派共和人民黨伊斯坦堡市長伊馬莫盧成為黨魁，基里達奧盧造勢時突然遭到攻擊。伊馬莫盧指控執政黨要求警察莫介入。 Bir vardık tabii, bir baktık ki her yerden taş, her türlü taş yağıyor. Hilafsız görüntülerde de var. Polislerin hiçbirisi kılını kıpırdatmadı. Bu bir talimattır. Bu bir talimattır. Bunun adı başka bir şey olamaz. Müdahale etmeyin talimatı. 對3月開始的民調，反對黨候選人基里達奧盧一直呈現小可領先執政黨候選人，現任土耳其總統埃爾多安的狀況，只有兩擺超過50%。根據5月初8的上新民調，基里達奧盧的支持率是47.4%，埃爾多安是45.6%，基里達奧盧小可贏1.8%。執政黨正義發展黨一向予看做右派保守派，伊批評同性戀、雙性戀、跨性別佮酷兒。佇5月初7，史上上大170萬人到場的造勢活動中，糾活保守派選民。 CHP LGBT'ci mi? AK Parti asla LGBT'ci olmadı, olmaz. Artık yalan, zalimin 這個達奧盧的造勢場合也是真熱血，伊對選民比出愛心。 Ve Türkiye Cumhuriyeti Devleti'ni bir kişiye teslim etmeyeceğiz. Bir kişinin iki dudağından çıkan bir sözü hiç kimse kabul etmeyecek. 土耳其總統大選民調，兩邊投票率會當講攏無超過50%，戰況繼續無明。毋過，若佇5月14的選舉，所有候選人的得票率也是無過半，按呢第二輪投票會佇5月28舉行。公視新聞新羅貝編譯。